މީ ކޮންމެ މީހަކަސް ދިމާވެދާނެ ކަހަލަ ކަމެއް. މިހެން ވުމުން ފުރަތަމަ ގޮސް ހަމަ އިށީނދެލާނީ. އިށީނުމަށްފަހު ސާފު ފޮތިކޮޅެއް ކަހަލަ އެއްޗަކުން ބާރަށް އޮޅާލާ ބާރު ކޮށްލާނީ. މިހެން އިނދެ ލޭ މަނާ ނުވެއްޖެނަމަ އިތުރު އެހީއަކަށް ގޮވާލާނީ. ކޮއްކޯ! ކޮއްކޯ، ބޭބެ މިއުޅެނީ އިނގިލި ކަނޑާން ގޮސްގެން އަނެއްކާވެސް. އިތުރު އެހީއެއް އަންނަންދެއްކަ މިހެން ބާރަށް ހިފަހައްޓާލައި ހަމަ އިންނާނެ. ބޭބެ އަނެއްކާވެސް އިނގިލި ކަނޑާލީ. މިހާރު ކޮންމެ ދުވަހަކު ނޫޑްލްސް ހަދަންށޭ ކިޔާތީ އިނގިލި ކަނޑާލަނީ. ޒަހަމްވެ ނުވަތަ ތަނެއް ކަނޑާގޮސްގެން ލޭ އަންނަނީ ނަމަ، އެންމެ ފުރަތަމަ އެމީހަކު އިށީނުމަށް ނުވަތަ އޮށޯތުމަށް އެހީތެރިވާނީ، އެއީ އެމީހަކު އަނބުރާގަނެދާނެތީވެ. އަދި ސާފު ފޮތިކޮޅަކުން ޒަހަމްވެފައިވާ ތަނުގަ ބާރަށް އައްސާލާނީ، އަދި ހިތަށްވުރެ މައްޗަށް އުފުލާލާނީ. ލަސް ނުކޮށް ވީ އެންމެ އަވަހަކަށް އިތުރު އެހީއަކަށް ގުޅާލާނީ.